ไปแล้ว นาคีใหญ่ นาคีน้อย พ่อลูกคู่บุญ พากันเดินทางมุ่งสู่หนองหาน จังหวัดอุดรธานี ไปร่วมงานขบวนแห่บุญบั้งไฟอยู่ที่นั่น กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาวอีกแล้ว ในช่วงสายๆ บ่ายๆ คือจั่งซี้ แดดฮ้อนเปรี้ยงๆ คิดฮอดช่วงฤดู เขาเอิ้นว่าฤดูปีใหม่ หรือว่าบุญปีใหม่ ฮ้อนๆ แบบนี้เฮาก็ฮดน้ำฮดหยังกันต่างๆ แต่ว่าอยู่ทางช่วงฝั่งลาว ช่วงระยะนี้ฤดูกาลนี้ คือบ่มีกิจกรรมอิหยัง คือช่วงฤดูฝนเนาะ เตรียมกิจกรรมก็คือตอนเข้าพรรษา เฮ็ดบุญไหลเฮือไฟนั่นเอง แต่ว่าทางประเทศไทยนะ ช่วงฤดูฝน ช่วงฤดูหนาว ช่วงฤดูแล้ง ช่วงฤดูฮ้อน มีกิจกรรม มีงานบุญต่างๆ เต็มไปหมด แล้วมื้อนี้ หลายจังหวัด หลายแขวง อยู่ทางฝั่งไทยเขตภาคอีสาน ก็มีกิจกรรมเนาะ ก็มีงานบุญ โดยเฉพาะคืออยู่ทางร้อยเอ็ดของน้องฮักแพง ก็ได้ไปร่วมกับงานบุญบั้งไฟเช่นเดียวกัน อยู่ที่อำเภอ หรือว่าเมืองพนมไพร ทั้งน้องอาอาย นาคีน้อย นาคีใหญ่ พ่อลูกคู่บุญ กำลังเดินทางไปร่วมงานบุญบั้งไฟเช่นเดียวกัน งานแห่บุญบั้งไฟ อยู่ที่อำเภอหนองหานแม่นบ่ หรือว่าเมืองหนองหาน แขวงอุดรธานีเนาะ ซึ่งเป็นแขวงเกิดของนกพงศกรเลยบ่ พ่อก็เดินทางไปอยู่ในรถ เห็นหน้าผากจุดสังเกต ติดเพชรพญานาคกันบ่ท่านผู้ชม เป็นสีเขียวๆ เป็นสีเขียวๆ เนาะ คันถ้าพญานาคเป็นตัวผู้ก็ใช้สีเขียว พญานาคที่เป็นตัวเมียหรือว่าเป็นตัวแม่ก็จะใช้สีเหลือง คือน้องอาอายนี่ติดแล้วแก้วเพชรพญานาคใส่นี่เป็นสีส้มๆ ทั้งพ่อเพิ่นก็ติดเช่นเดียวกันแล้ว ใส่นี่เป็นสีเขียวๆ คือน้องอาอายนี่บ่ฮู้ว่าแต่งตนแต่งโตหรือบ่ โอ้ ยัง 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 น้องอาอายนี่มีแต่แต้มแป้งมา หน้าคล้ายๆ คือชาวพม่าเพิ่นมักใส่ แล้วไปฮอดแล้วจึงจะมีการแต่งตนแต่งโตบ่ แต่ว่าผมเผมมันหยังต่างๆ มัดเรียบร้อยแล้ว อยู่ในทรงที่เตรียมพร้อมนะ ติดเรียบร้อยแล้ว อันนี้บ่ฮู้เขาเอาใส่กาวติดบ่นี่ท่านผู้ชมนี่ เบิ่งน้องอาอายนะ นี่ นี่ แล้วทั้งพ่อเพิ่นก็กำลังไลฟ์สดไปเรียกร้องให้พี่น้องเข้ากลุ่มปอกกลุ่มปิด ก็คือว่าทั้งเพิ่นได้มีเฮ็ดกลุ่มปิด แล้วบ่ฮู้ว่าการไปร่วมขบวนครั้งนี้แม่นทีมงานของเสียงวิหคไปบ่ ไปเป็นขบวนหนึ่งบ่ หรือว่าน้องอาอายกับพ่อเพิ่นไปร่วมกับกลุ่มชาวบ้านอยู่ทางอำเภอหนองหานนั่นบ่ ไปร่วมอยู่หั่น หรือว่าเอาคนในวงตัวเองไปเลย วงเสียงวิหคไป จึงมีการไลฟ์สด ถ้าใผอยากเห็นเหตุการณ์โตจริงสดๆ ฮ้อนๆ ไปพร้อมกันกับขบวนแห่งานบุญบั้งไฟของน้องอาอาย ก็สามารถเข้าไลฟ์สดกลุ่มปิดได้เนาะ ตามที่พ่อนกพงศกรไลฟ์สดเมื่อกี้เจเบาลาวไปฟังแล้ว โอ้ย บางคนเข้าตั้งแต่มื้อวานนี่พุ้นแล้ว งานเริ่มมื้อนี้เข้าแต่มื้อวานนี่ ซื้อบัตรกลุ่มปิดเรียบร้อยแล้ว โอ้โห FC แฟนคลับบ่ธรรมดาท่านผู้ชมเนาะ แล้วก็มาติดตามเบิ่งว่า คือน้องอาอายรู้สึกว่าหน้าตาสดใส ข้อยเคยเห็นแล้วครั้งหนึ่งคลิปหลุดออกมา แม่นคลิปของปีกายนี่บ่ คือน้องอาอายก็ขึ้นไปร่วมขบวนแห่ ปีที่ผ่านมานี่นะ จะเป็นขบวนแห่อยู่เมืองหนองหานตัวเก่านี่บ่ น้องอาอายก็ใส่เสื้อสีขาว ใส่โจงกระเบนบ่เขาเอิ้นเนาะ แล้วก็ใส่ผ้ากระเตี่ยวเป็นสีฟ้า ลักษณะคือเป็นนาคีน้อย แล้วก็เต้นดอกๆ อยู่ แต่ว่าปีนี้เป็นปีที่พิเศษพิโสที่สุด คือน้องกับพ่อได้ขึ้นร่วมขบวนแห่เป็นคู่กัน นาคีหญิงนาคีชายหั่นแหละท่านผู้ชมเนาะ บ่ฮู้ หรือว่าจะได้เป็นผาแดงนางไอ่บ่ อันนี้บ่แน่ใจรายละเอียด ให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน บรรยากาศการเดินทางทั้งพ่อทั้งลูก แล้วจึงมาพ้อกับเจเบาลาวในช่วงต่อไปก็แล้วกัน แต่งหน้าอีหยังเนี่ย เป็นหมาเป็นผี โอ้ย มีหยังมันก็มีไฟสีทองอยู่หน้าผาก มันไฟ มันคือลูกแก้ววิเศษ เขาเล่นเป็นลิงเนาะ ว่าลูกแก้ววิเศษอีหยัง เป็นพังคีเด้อ อันนี้เอาแป้งโปะไว้เพราะว่ากลัวมันหยือ ไม่โปะก็หยือค่ะ ฉัน หมายถึงฉัน อะไร หมายถึงฉัน ไม่ได้หมายถึงเธอ โอเค โอเค ฉันไปจับหน้าบ้านนู้น ว่าสวยกระดอจ้า ว่าซั่นว่า แต่เมื่อวานแล้ว ไวมากเลยค่ะ ครับผม เดี๋ยวหมายว่านางฟ้าเสียงวิหกเป็นตาเตะก้าเก่ง เอา ก็มีแต่ผู้ชายเนาะ คือเขาก็พากันเฮ็ดการเฮ็ดงานเนาะ ก็บ่แม่นว่าเขาสมัครเล่นเนาะ มันบ่แม่นว่าอีหลีโดยตรงแหม เขาเป็นสาวสองสมัครเล่นเนาะพี่น้อง เข้าแต่มื้อวานแล้วจ้า โอ้ย คือเป็นตาฮักแท้เนาะครับพี่แม่ ขอบคุณหลายๆ เด้อนะครับ ที่สนับสนุนไลฟ์มาตลอดนะครับ ทุกคนเห็นบ่ ทุกคนเห็นแล้วบ่ คืออาอายก็สดชื่น บ่ฮู้ว่าอาอายเดินทางไปกับผู้ใดเนาะนี่เนาะ อาอายเดินทางไปกับรุ่นพี่คนใดเนาะ เพิ่นก็ได้ถ่ายคลิป เว้าตามซื่อ คันผู้ใดอยู่ใกล้อาอายนี่ถ่ายคลิปลงโลด บ่ว่าจะคลิปเรียล บ่ว่าจะแอฟฟ้า บ่ว่าจะยูทูบของเจ้า มันจะดังจะปัง แต่น้องอาอายส่วนใหญ่ละคนบ่ค่อยจะมักถ่ายคลิปลงปานใดนะ อยากให้ช่องหลักถ่ายคลิปลง คันดีแท้ถ่ายมาโลดเทื่อละ 2-3 นาที เอาลง มันเป็นการโปรโมตตัวน้อง ยิ่งคนอื่นเห็นคลิปการเคลื่อนไหวของน้อง เขายิ่งติดตาม เขายิ่งค้นหา คันถ้าเจ้าเงียบไป คือข้อยเคยเว้าแล้ว เงียบไป จั่งใด๋หนึ่งเขาบ่มีอันเบิ่ง เขาเซ็ง เขากดไปเบิ่งวงอื่น กดไปเบิ่งศิลปินผู้อื่น เดี๋ยวเขาก็ติดอกติดใจซั้นนะตั๊วเนาะ เพราะฉะนั้นแล้วฝากฝังไว้แน่ ถ้าอยากให้อาอายดังเปรี้ยงปังกว่านี้ มีผู้ติดตามหลายกว่านี้ ก็จงเฮ็ดคือเจบ่าวลาว เพราะมันมีแบบอย่างมาก่อนแล้ว คือตัวเอื้อยอุ๋งอิ๋ง ตัวเอื้อยฮักแพงแบบลักษณะนี้ มีแบบอย่างให้เห็นแล้ว อยากให้ได้มาลัยหลายๆ ทุกคืนทะลุหมื่นทะลุหมื่น คือเอื้อยฮักแพงกับเอื้อยอุ๋งอิ๋ง ต้องเฮ็ดวิธีนี้ แล้วน้องอายจะโด่งจะดังเด้อท่านผู้ชมเนาะ อันนี้ก็คือการเคลื่อนไหวคร่าวๆ ของทั้งพ่อทั้งลูก พ่อเพิ่นก็เว้านัวหัวม่วน ไลฟ์สดไปก็ โอ้ พ่อเพิ่นก็ไลฟ์สดอยู่ในรถเลยเด้ ตอนนั้นเจบ่าวลาวเข้าเบิ่งนี่เกือบเป็นพันแล้ว แต่น้องอายนี่บ่ได้ไลฟ์สดเด้อ ก็ถ่ายคลิปนำกันกับน่ะ อ้ายเพิ่นแหละ บ่ฮู้อันนี้แม่นอ้ายผู้ใดเนาะ เป็นอ้ายลีโอบ่ อ้ายผู้ใดนี่ บ่ฮู้ชื่อเด้อท่านผู้ชมเนาะ เพิ่นชื่อว่าจั่งใด ก้อนเมฆซั่นบ่ เสียงวิหกแฟนเพจ โอ้ บ่ฮู้ชื่อแท้เพิ่นชื่อจั่งใดเนาะ เอา อันนี้ก็เรื่องราวคร่าวๆ ก่อนที่น้องอาอายจะไปยืนโชว์ในขบวนแห่ เจบ่าวลาวก็คิดว่ามันบ่มีน้อยๆ พ่อนกพงศกรว่า 6-7 โมงแลงค่ำๆ พุ้นแหละว่าซั่น แสดงว่าขบวนแห่นี่บ่แม่นน้อยๆ เป็น 20-30 ขบวน และหนึ่งในนั้นก็เป็นขบวนแห่ของพ่อลูกคู่บุญนี้เนาะท่านผู้ชมเนาะ เอา คลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ นี่คือการเคลื่อนไหวล่าสุดของน้องอาอายกับพ่อนกพงศกร ที่จะไปร่วมงานสำคัญของงานระดับจังหวัด เอามาฝากเอามาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็ให้ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี